సో హికప్స్ ఆర్ ఫైన్. ఫుల్ టమ్మీ ఉన్నప్పుడు వస్తుంది, స్టమక్ ఫుల్గా ఉన్నప్పుడు హికప్స్ వస్తాయి. ఓకే, నెక్స్ట్ థింగ్ ఈజ్ వామిటింగ్. సో వామిటింగ్స్ నాకు వచ్చే పేషెంట్స్ చాలా మటుకు కంప్లైంట్ చేసేది అబౌట్ ఈస్ వామిటింగ్. ఈ థింగ్స్ ఉన్నాయండి. ఒకటి నార్మల్ అవ్వచ్చు, ఒకటి జనరల్ గా రిఫ్లక్స్ అంటారు. రిఫ్లక్స్ అంటే పాలు అనేవి టమ్మీ నుంచి, స్టమక్ నుంచి బయటకు వస్తాయి, దాన్ని రిఫ్లక్స్ అంటారు. ఇవన్నీ కూడా ఫిజియోలాజికల్. ఫిజియోలాజికల్ అంటే నార్మల్ ఉండే అవకాశాలు ఉన్నాయి. ఎప్పటి వరకు? 3 months వరకు. ఎందుకు? వై 3 months అనేది ఎందుకు అని అంటే, మనకి ఇప్పుడు కడుపు నుంచి ఈసోఫేగస్ అంటే ఫుడ్ పైప్, ఆ మధ్యలో ఒక స్పింక్టర్ ఉంటుంది. స్పింక్టర్ అనేది బేబీస్ లో కొంచెం వీక్ ఉంటుంది. ఆ మెచ్యూర్ అయ్యి ఆ స్పింక్టర్ టైట్ అవ్వడానికి మనకు 3 months పడుతుంది. సో అందుకోసం ఇలాంటి ప్రాబ్లమ్స్ అప్పుడు చూస్తాం. నెక్స్ట్ థింగ్ అంటే ఫీడింగ్ టెక్నిక్. ఫీడింగ్ టెక్నిక్ ఏంటి అంటే, బేబీ ఏడుస్తుందా, ఏడ్చిన ప్రతిసారి బేబీకి ఫీడ్ కోసమే ఏడ్చినట్టు కాదు. ఫస్ట్ థింగ్ అదర్ థింగ్స్ చూసుకోవాలి. గ్యాప్ ఉందా లేదా చూసుకోవాలి. 2 hours ఇచ్చారా, గ్యాప్ ఉందా లేదా అనేది చూసుకోవాలి.